안녕하세요. 저는 수빈이에요. 전기침에 도움이 되는 풀마루 베베 숙성 유기농 흑도라지를 소개해드릴게요. 여기요. 제가 이제 맛을 봐볼 건데요. 이거는 처음 먹는 친구들은 맛없고 쓸 수 있는데 먹다 보면은 맛있어져요. 그래요? 네. 수빈이도 한번 먹어볼까요? 네. 이렇게 돌려서. 자, 돌리는 거는 어른들에게 부탁하세요. 네. 잘 먹는다, 수빈이 이제. 맛있어요. 우리 친구들 풀마루 베베 숙성 유기농 흑도라지와 함께해요.